హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మెడికల్ అండ్ హెల్త్ రిలేటెడ్ విషయాల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మీరు ఎక్కువగా దగ్గుతో బాధపడుతున్నారా? శ్వాసకోశ సమస్యలతో ఇబ్బంది పడుతున్నారా? అయితే ఈ సిరప్ గురించి తప్పక తెలుసుకోండి. ఆస్కారిల్ ఎల్ఎస్. దీంట్లో లివోసాల్బుటమల్, ఆమ్రాక్సిల్, గియోపెన్సిన్ అనే పదార్థాలు ఉంటాయి. ఈ సిరప్ ముఖ్యంగా కఫ్ విత్ మ్యూకస్ శ్వాసనాళాల్లోని కఫాన్ని సడలించి తొలగించడంలో సహాయపడుతుంది. అంతేకాకుండా ఆస్తమా మరియు బ్రోంకైటిస్ శ్వాసకోశ నాళాలను విశాలం చేసి శ్వాస తీసుకోవడంలో సులభతరం చేస్తుంది. శ్వాసకోశ అవరోధాలు అంటే రెస్పిరేటరీ ట్రాక్ అబ్స్ట్రక్షన్స్ శ్వాసనాళాల్లోని అవరోధాలను తగ్గిస్తుంది. ఈ ఆస్కారిల్ ఎల్లో ఉండే లివోసాల్బుటమల్ అనే పదార్థం ఇది ఒక బ్రోంకోడైలేటర్. ఇది శ్వాసనాళాల కండరాలను సడలించి శ్వాస తీసుకోవడాన్ని సులభతరం చేస్తుంది. అంతేకాకుండా దీనిలో ఉండే ఆమ్రాక్సిల్ అనే పదార్థం ఇది ఒక మ్యూకోలైటర్ ఏజెంట్. ఇది కఫాన్ని సడలించి దాన్ని తొలగించడంలో సహాయపడుతుంది. ఈ ఆస్కారిల్లో ఉండే మరో పదార్థం గియోపెన్సిన్. ఇది కఫాన్ని తగ్గించి శ్వాసనాళాల్లోని అవరోధాలను తొలగిస్తుంది. ఈ ఆస్కారిల్ ఎల్ఎస్ సిరప్ను వైద్యుని సలహా ప్రకారం మాత్రమే ఉపయోగించవలసి ఉంటుంది. సాధారణంగా పెద్దలు మరియు 12 సంవత్సరాల పైబడిన పిల్లలకు 2 టేబుల్ స్పూన్స్ అంటే 10 ml రోజుకు 3 సార్లు ఇవ్వవలసి ఉంటుంది. పిల్లలకు వయసు మరియు బరువును ఆధారంగా మోతాదు మారుతూ ఉంటుందని గమనించారు. ఈ ఆస్కారిల్ ఎల్ఎస్ అనే సిరప్ ఊపిరితిత్తులలోని శ్లేష్మాన్ని పలచగా చేస్తుంది. శ్వాసకోశాలు శుభ్రం చేసి సులభంగా ఊపిరి పీల్చుకోవడానికి సహాయపడుతుంది. ఈ ఆస్కారిల్ ఎల్ఎస్ అనేది మితిమీరిన మోతాదు వల్ల తలనొప్పి మరియు తిమ్మిరి, మలబద్ధకం లాంటి దుష్ప్రభావాలు రావచ్చు. సాధారణంగా ఈ సిరప్ను రోజుకు 2 నుంచి 3 సార్లు ఆహారం తర్వాత తీసుకోవచ్చు. ఈ సిరప్ను బాగా షేక్ చేసి కొంత కప్పుతో కొలిచి నోటితో తీసుకోవాల్సి ఉంటుంది. ఆహారంతో లేదా ఆహారం లేకుండా తీసుకోవచ్చు, కానీ ప్రతిరోజు ఒకే సమయానికి తీసుకోవడం చాలా మంచిది. ఈ సిరప్లో చక్కెర ఉండవచ్చు, కాబట్టి మధుమేహం ఉన్నవారు రక్తంలో చక్కెర స్థాయిలను పర్యవేక్షించాలి. ఈ సిరప్ను తీసుకున్నప్పుడు మద్యం సేవించడం నివారించాలి. ఈ సిరప్ తీసుకున్నప్పుడు కొంచెం డ్రౌజినెస్గా ఉండవచ్చు, కాబట్టి వాహనాలు లేదా యంత్రాలను నిర్వహించడం ఆపివేయాలి. ఆస్కారిల్ ఎల్ఎస్ సిరప్ అనేది దగ్గు మరియు కఫం మరియు శ్వాసకోశ సమస్యలను నివారించడానికి ఉపయోగించే మందు. ఇది శ్వాసనాళాలను విశాలం చేసి కఫాన్ని తగ్గిస్తుంది. వైద్యుని సలహా ప్రకారం మాత్రమే దీన్ని ఉపయోగించవలసి ఉంటుంది. వైద్యుని సలహా వరకు మాత్రమే ఉపయోగించవలసి ఉంటుంది. సాధారణంగా ఈ సిరప్ వల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఏవైనా సైడ్ ఎఫెక్ట్స్ ఎక్కువ ఉంటే వెంటనే మీ డాక్టర్ను సంప్రదించగలరు. ఈ ఆస్కారిల్ ఎల్ఎస్ సిరప్ యొక్క 100 ml బాటిల్ యొక్క గరిష్ట చిల్లర ధర 141 రూపాయలు. అయితే వివిధ ఫార్మసీలు మరియు ఆన్లైన్ స్టోర్లో ఈ సిరప్ తగ్గింపు ధరలో అందుబాటులో ఉండవచ్చు. ఉదాహరణకు కొన్ని స్టోర్లో ఇది సుమారు 119 రూపాయల ధరలకు లభిస్తుంది. దయచేసి గమనించగలరు. మరిన్ని మెడికల్ అండ్ హెల్త్ రిలేటెడ్ వీడియోల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.